안녕하세요, 여러분. 바다 낚시 도구를 위한 완벽한 아이템을 소개해 드릴게요. 이 제품은 바로 낚시 도구 상자예요. 요즘 낚시가 정말 인기인데 이 상자가 없으면 시작도 못하죠? 디자인이 깔끔하고 각종 미끼와 액세서리를 수납하기에 최적화되어 있어요. 특히나 화학 성분이 포함되지 않아서 안심하고 사용할 수 있답니다. 그리고 여러분, 이 상자는 정말 튼튼해요. 태클 보관용품으로도 딱 맞고 필요한 모든 것을 쉽게 정리할 수 있어요. 진짜 이 바다 낚시 도구 상자 왜 필수인지 알겠더라고요.